গরমর জ্বালা কিতা করতাম অখন? দাদাবর কিতা করতাম, হে? কারেন্ট আইছে, একটা ঘুম দেই অখন। কারেন্ট নিবো কি ঘুম বলে, এর আগে একটা ঘুম দিলে। ইয়া আল্লাহ, কারেন্ট নিল কি না কিতা, হে? ইয়া আল্লাহ। নাই, গামিয়া শেষ। ইয়া আল্লাহ, কারেন্ট নিছে কি, হয় নিছে কি কারেন্ট? নিবো কি কারেন্ট নিবো? কিতা করতাম অখন? কও চাই। আয় রে গরম। কারেন্ট লাগিয়া আংরা করিলা। অউ দে, অউ নে কারেন্ট। বুঝছো নি? কিতা করতাম? যাই কি ফুরকি? যে ডুব দিব ওই কত সময়। কিতা করবা এতিয়া? কিতা করার নাই। গরমর জ্বালায় মরি দিবো। ইমান গরম পড়ছে। বাবা, তুমার কুনু গরম লাগে না নি বা? কিওর বেটা গরম? তুমরার বয়সো আমরার ইতা গরম লাগা তো লাগতো না। আর অখন খালি গরম গরম কর, কামো গেলে না কেনে? আমি যাই রে বাবা, আজ গরমে আমার জান বাঁচছে না, বুঝছো? এই গরম পড়ছে না। হুনো ফুয়ার মাত, তারার বয়স অইলা গরমরে গরমও কইছি না, আর গরম মারার অখন কামো কাজো কিছু তো যায় না, খালি গরম অইয়া থাকে, খালি কয় গরম আর গরম। ও শাকিলার মা, শাকিলার মা গো, কই গেল বেটি ঘরে দুয়ারো থানায় দিয়া। এখন যা চাও দেখো, গরম গরম খাচ্ছে। আর যাইগি ঘরে দি, এটা খরচা। ওই যা ঘরে দি, ঘরে দি দিলেই ওটা। ওটা ধোয়া থাকে। বাবা, কইরা কাম করতাম, জান বাঁচিলে তো না রাখছে। আমি এই যে আমার জান বাঁচের না। মাথায় রইদ খাইলা রে, মাথায় রইদ খাইলা, মানে ফেনাও দিলাই ঘুরে। দিলাইলে মাথায় রইদ খাইলা না। বুঝছেন? ও, মাথা তো আরাম পাইলাম। আহ, আরাম। আয় রে আরাম। আয় রে আরাম, বাবা, অখন কামো যাইতাম। বুঝছেন? গরমে জান বাঁচের না, মিডল ইস্টো গরম আইছে। আয় রে আরাম। ও শাকিলা, শাকিলা। কিতা লাগি ডাকো বাউ? কারেন্ট আইলে তোর মারে কইছি মোরে একটা ডাক দিতা। কারেন্ট আইলে কই মার? আমি ফুরিত নাওয়াত আছি। ই কিতা বে? এ সারা জাগা দেখি খালি বে। ইতা কামলাইন কই গেলা? ইয়াল্লা। কালা মিয়ার ফুয়ায় আমার কিমান ক্ষতি করছে। সারা কারুয়া মারার বাকি রইছে। হে গিয়া কানো গিয়া বইতা আছে মনো কয়। আয় রে মনাউল্লা রে, গাছর গলু কানো। তার লাগি আনলাম পানি, ঠান্ডা পানি, কইলাম পানি নি খাইবো। না গাছর গুড়িত গিয়া বইলো। তোরা দেখিয়া আই গেছাই। ইতার যন্ত্রণায় ভাল লাগে না রে বা। মানষর রুয়া শেষ অইয়া আছে, আমার জমিন এখনো সারা খালি। আখতা কুম্বালা তুফান উফান আইয়া আবার পানি হকলতা ভাসাই লিবো। ইস রে যন্ত্রণা, ইতা যন্ত্রণা লইয়া কই দিতাম, ওগুর বাড়িত যিতে অইবো। আইজকু তারে যেন পাই আমি আইজকে, কিমান তার একদিন আনে আমার দুইদিন পানি ফালাও ভাই, পানি আইজকে তার পানি নাই। গাছতলাও খালি, গাছতলা তুই গিয়া পাই নাই ঘুরে। ও খারা কাম কররা, আমার ইগুন কই গেলা বে? ইতার লইয়া আরো বড় ঝামেলার মাঝে রে বা, ইস, আপনি কয় শাস্তি পুরা দিয়ে আনি না। ও বা। ও বেটা বাতি গিয়া। এরে ফুত, আমার মনাউল্লার কাছে। জি না, হ্যাঁ? জি না, দেখছি না। তোমরা কুম্বালা থাকি রুয়াত আছো? আছি, আমরা সকাল থাকি। সকাল থাকি তার কুনু খোঁজ খবর নাই। না। ইয়াল্লা রে ফুত, আমার ডাকাতি। ও বেটা, জানোস নি বে? করকরা নোট নিছে গি রুয়ার আগে। কইছে আমার ইখান সারা তার কারুয়া মারি দিলাইবো। এখন তোমরা আমার জাগাও খালি, ও দেখ জাগা খালি সারা। আমার হকলতা ডাকাতি করিলছে। আমি তার বাড়িত এই মুহূর্তে যাই। ও তো সারা জাগা খালি অইছে, আমার সারা জাগা শেষ। ও বেটা ভাতিজা, তোর নাম কিতা? আমার নাম আলামিন। ওটা আলামিন, তার নাম কত সুন্দর রে বা। আমার ভাই, ইগু নাম সুনাউল্লা দিলা না মনাউল্লা, ও সেম ওলা কাম করছে উল্টা পাল্টা। তারে আজকে আমি কালা মিয়ার ফুয়াইগু, মনো রাখিও। ইগুরে জীবনে কুনু কামো নিও না। ও দেখ, আলি ফালাইল জমিনো, তার কারণে আমি পিছে পড়ছি, বুঝছত নি? আমি কিন্তু পঞ্চায়েতো বিচার দিমু, তুই সাক্ষী থাকিস। বুঝছত তুই কিতা কইছি? তুই সাক্ষী থাকিস। এখন আমি তার বাড়িত যাইমু। এখন আমি তার বাড়িত যাইমু। মাদো মাইয়া দিন, হিসাবর দিন। সে যদি লাউল জাউল করে, সুতা দাম বারো। আমি তার বাপরে বিচার দিমু, তারে পাইলে তো মারমু। আমি টেকা দি ভাই, হে আমার লগে ঢং করে। নি গো মাইকাইন? আইছে নি গো মাইকাইন, হ্যাঁ? কেন আছেন তাও কোন? কারেন্ট আইলে কি এবার কই দিমু এখানে। ও দুলাভাই, ও দুলাভাই, উঠি যাইতাম। এই ধুর, ই কিতা করো? ধাক্কা দে। ই কিতা কও? তে ধাক্কা দিতাম নি আমি, আর তুই চালাই যাইতায়। ও, ধাক্কা দে, ধাক্কা দে। ধাক্কা দে, ওলা ধাক্কা রাখিস। ধাক্কা রাখিস। ধাক্কা রাখিস। ও দুলাভাই, স্টার্ট দেও রে ভাই, স্টার্ট দেও। দূর, স্টার্ট দিলে তেল জ্বলে দিব বে। ইয়া আল্লাহ, তোমার অত টেকার দাম অইছে নি? টেকার দাম আছে, 1 লিটার তেলর দাম 130 টেকা। ইটা টেকাটা আই তেলর বদলা তোরে খাবাই না তুমি। দে, দে, ধাক্কা দে। আর কত নিতে যায়, এই আর গিয়া। ধাক্কা রাখি। আমার হেলান লাগি গেছে, আর পারিয়ার না। ধাক্কা রাখি। আর পারিয়ার না তো। তে তুই আয়, তুই আয়, আমি ধাক্কা দিব, তুই আয়। ইস, আমি পারমু নি? তুই আবার আয় অনো। আয় আবার আয়। এই, তুই আর উঠা রাখতো নায়। আমরা দুজনে ধাক্কা নিমু, চল যাই গিয়া। তে চলো। আয়, আয়। চলো। হাত দে। হায় রে গরম, কারেন্ট জ্বালাইয়া আংরা করিলা, ও দে, ও নে কারেন্ট, বুঝছো নি? কিতা করতাম? যাই কি ফুরকিত, যে ডুব দি বইরিম কত সময়, কিতা করবা এতিয়া? কিতা করার নাই। ও মান্না উল্লাহ। এ মান্না উল্লাহ। ও মান্না উল্লাহ। দুনিয়ায় ঘুরাইয়া বেটা। মান্না উল্লাহ। এ মান্না উল্লাহ। হে রে গো। দেখি যাই বাবু। কে রে বো, চিল্লাও। কে রে বো তুমি? তোমারে চিনলাম না। আরে বিয়াদব লাখান দেখি ডাকো আমার ফুয়ারে। চাচা, আমি তৈয়ব আলী বা। ও ফুবর গাঁওর যেন। এ মনাউল্লাহ কই? ও বেটা, তৈয়ব আলী, মনাউল্লাহর লগে তোর দরকার কিতা? চাচা, বাদো মাইয়া দিন রে বা, বুঝছো নি? আর মনাউল্লাহরে আমি দিতাম, কন্ট্রাক্ট দিতাম, আমার জাগা জমিন সারা রইতো। হে কিতা করছে, জাগা জমিন সবটা থইয়া, কামলা আমলা কিচ্ছু নাই, বন্ধ গিয়া দেখি কুনু মানুষ নাই, খালি জমিন ফালাই। বেয়াদব লাখান মাতি না মাতারে, আমি মায়া করি মাতাইতাম নি আইয়া। ও বেটা তৈয়ব আলী, আমার ফুয়া বেটা থুড়া গরম বেশি, বুঝছো নি? আর ও কারেন্ট থাকলে হে ঘরর নিচে উঠি রয়, আর কারেন্ট না থাকলে ফুরকিত যায়গি। মনে হয় ফুরকিত উবায় আছে। তোমার মাত হুনিয়া আসিতাম না, কান্দিতাম, আমি টাইট লাগিয়েছি। ইতা ফুটানি দেখিয়া রে বাবা, আমার ছাত্তিত্তি পড়ি যাইরা। ও বেটা, সারা দুনিয়ার মানষে কোমর উপরেদি দিয়া মাররা রে বাবা। তোমার ইগু গিয়া পানির তলে গিয়া অনো কিতা করে? পথ খান্তা দেখাই দে কোন বায়দি রে বাবা। রাস্তা কোন বায়দি খান্তা মোরে দেখাই দে। ও দেখো। তোমার মনাউল্লাহ তো খানো ও ভাই গিয়া দেখি, শোনো, ফুরকির মাঝে মনে হয় বাস। মনাউল্লাহ রে, আমি আজকে ভাই লই। তাইলে ফুয়া গুটা লিয়া কিতা করতাম, খালি পাগলামি করে। আর ইটা আল্লাহ এমনি সমাধান দিবানে চাই না, তাই না, রাইয়া, আমি রাই গরমও তো লাগে। মনাউল্লাহ, এরে, এরে মনাউল্লাহ, এরে করো, এ আমারে দেখিয়া কি ডুব মারি দিল? এ, ছাত্তি দি মারি দিবে। এ, ছাত্তি দি মারি দিতে আমি উঠিতে নিবে। এ মনাউল্লাহ, দেখি কত সময় তাকস দেখে, আমিও আছি অন্য তো, আমিও আছি। ওনে, উঠ। এ মনাউল্লাহ, এ বম ধরছত নি রে, এই। ভাই, বম ধরিস না, এ, আমি লামা জানি বে। এ, আমি লামা জানি রে, এই। এ মনাউল্লাহ, আমি লামা জানি রে, বা ছাত্তি দে। এ, ছাত্তি এগু আইছি। এ, তৈয়ব আলী ভাই নি? এ? এই হাদা নেউরা। এই, তুই কিতা মতো করছত? আমি আনামাতি বইছি, আমি তৈয়ব আলী, চিনস না মরে? এই, বন্ধ, বন্ধ হয়ে গেছে তো। ছাত্তি পাইছি, আর রইদ আর লাগতো না। ও ভাই, উঠি আয়। তৈয়ব আলী ভাই, এ? যে আরাম পাইয়ার রে ভাই, যে রইদ লাগছে রে বা। আর তোমার কামো যাইতাম আছিল রে ভাই, যাইতাম পারছি না রে ভাই। কাইল আমি রুইয়া দিলাইমু রে ভাই। এ, তুই আরাম পাইরে পানিত, আমার জমিন ফাটিয়া তেনা তেনা অই যার। তুই মানুষ ফাটাইলি না, কামলা কুনুগু ফাটাইলি না, তুই না আরাম পাইরে। ও ভাই, উঠি আয়, ও ভাই, উঠি আয়। ও ভাই, উঠি আস না কেনে, আমার লামাইস না ভাই, উঠি আয়। আয়, আয়। ভাই, ছাত্তিটা দে, আমার রইদে তাতাইলা, ছাত্তি দে। ও ভাই, আর একটা ডুব দিলাই রে ভাই, বলে আরাম পাই। না, আমি আইছি, তোর গেছে একটু নাই দিলে। ও তাইলে রে, শুনা ভাই। আয়, ভাই, দিয়ে আইও। ও আব্বা। আব্বা? আব্বা রে বউ। তোর খালা ভাইরে ডাক দিস না, ভাই, দিয়ে আয়। ভাই, ও ভাই, দে, ভাই, দে। ও ভাই, চাকতি দেস না কেনে বে? ওই না কেরা, বেটারে নিয়া ঘরো বুয়া রে গো। দা। আজকাল আমি গেছি, চাকতিটা দিলা, আমার চাকতিটা দে। ও আরাম ভাই রে ভাই, রইদ লাগছে রে ভাই। চাকতি দেস না কেনে বে, চাকতি দে বে। এ তুই কামো গেলে না কেনে, আরে কো। ভাই, কাইল দিলাইমু রে ভাই, আমি তোমার লগে বুয়াতে এখন আমি শুক্রবারে যাইমু, কালকে পঞ্চায়েত। আমি বিশ্বাস আমি পঞ্চায়েতে গিয়া বিচার দিমু। ওই আমি এক আতে কান ধরি কই, আমি কাইল তোমার দিবে তো? ওই। দেখি। আমি এক আতে কান ধরছি। দেখি। ওই, আমি চাকতি দে, চাকতি দে, তুই পানিত চাকতি দে। চাকতি আমি পাইছি ফুটকিতে ভাই। চাকতি দে, পানিত ফালাই, চাকতি দে। কালকু যাইস, কালকু যাইস। এ মনাউল্লাহ, কথা যেন ঠিক থাকে, কালকু আমি যাইমু। গিয়া যদি পাই না নি, তে দেখিস। কথা মনো থাকবো নে? ওই ভাই, মনো থাকবো। কানো ধরিয়া কো। আমি কানো ধরছি রে ভাই। বাবা, কানো ধর। ওই যে, যাই আর কি আমি। আব্বা, কারেন্ট আইয়া গেল। আইছে নি গো মাই? কারেন্ট আইয়া গেল, ও নিলা, ও দিলা না, আই, না। বাপ এক নাটক, ফুয়া এক নাটক। ইগুরে, তার বাপরে কইলাম ফুয়া কানো, কয় পানি যদি গরম লাগলে পানি দিয়া পড়ি। ই বাপ দেখি আর বড় বেতালা বাপ। ইগু আমার রুয়া তুই হে পানিত কে ঘুমাই তুই তাহলে রে? আমার রুয়া ইগুর কে ঘুরাইবো? তাদিন রায় দিতে অইবো, দেমু ওটা আশা করি ঢং করে নি না, হুদা করি করে। পুরো একটা সমাধান দিতে অইবো। কাইল যদি যায় না রে বাবা, ডাইরেক্ট পঞ্চায়েতো বিচার। মনো থাকে রে ও, কালকে যাও না যদি ডাইরেক্ট পঞ্চায়েতো বিচার যাইবো। অইয়া গেলাম ও শেষ হওয়া। এই ধাক্কা দে, ধাক্কা দে আলা। ও দিয়া, দিয়া। ধাক্কা দে, ধাক্কা দে। ধাক্কা দে। ধাক্কা দে। রাখ, রাখ, আমি উঠি, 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 উঠি। দে, দে। দে, দে। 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 ধাক্কা দে, ধাক্কা দে। ধাক্কা দিয়ে যাও। ধাক্কা দে। কত টেকা ভাইয়া আনছি, ধাক্কা দে তাহলে। ধাক্কা দে, ধাক্কা দে। ও দুলাভাই, এটা জিনিস বুঝলাম না, তুমি ইখান স্টার্ট দেও না কেনে? চাইছ মাতিস না, 130 টেকা তেলর লিটার তোর জানা আছে নি? তোরে খাবাইছি 260 টেকা, 2 লিটার তেলর দাম তুই খাইয়ার যত, এমনে তোরে খাবাইয়ার নি? ও ধাক্কা দিবা লাগে। তেলর কথা কইস না, আর স্টার্ট দেওয়ার কথা কইস না, ওলা চলবো। ধাক্কা দে, সামনে হোটেল আছে, তোরে বালা করি নাস্তা করাই। যাও। ধাক্কা দে, ধাক্কা দে, ধাক্কা দে, ধাক্কা দে। ও দুলাভাই, দুলাভাই, অনো চার হোটেল আছে, অনো চা ফুটা খাই। যা, আমাকে যা, মোটরসাইকেল খান স্ট্যান্ড করে তুই আয়। আচ্ছা। যা, আমাকে যা। আচ্ছা। ও দুলাভাই, আও, আও, বও ভাই। বও। ওবা, খাইবার কুনটা ধরবা আমরারে? বা, দুইটা চা ধরবা। খাইবার কুনটা নিও? ও, খাইবার লগর কুনটা দেউক্কা বা? খাইবার কুনটা দেউক্কা? খাইবার কুনটা নাও? লই খাও। খাও। কত টেকা খাইলে ইটা হিসাব আছে নি? ইটা